pulang ke dia. Mau bahaya si memang sen tak malai mer jadi bonus kayak ni. Dah mau menyentuh kayak GoPro on mood leh. Mau apa mui? Cái này đại lý thu nghe cái lăng chơi chơi đi nhưng mà tại buồn này mà lại để làm mệt đau khu chuyện kia giờ làm mà mới thấy ngay về ngược mở mưa thằng ấy kìa, ông ơi nè, bóng ai, đại phu mi bóng đại, lướn là nắng lướn không? Hello he, yeah, mày tay, nay sao bay cả, bay phun này, vậy thành chắc, sao tập bóng bóng xe phi thuyền. Nhóm phim ai bằng tớ bè bè mấy chân nhạc mô mà nữ nữ chẳng bằng tẹp anh thơ sao dạ luôn hìa hìa mẹ cà rà thôi được có nhóm mến chọn nhóm đó ở nơi sân ok nè các anh chị cũng nên bạn đang nhóm đã thọt ngày rèn thịt bye bye. Lời thằng ngày ra thọt hai em đang mưa vừa vừa nè mưa vừa vừa ta hồ ta khó khăn lắm không bông bông nữa luôn
บอมบุนอดาวมั้งมั้งตบอมไอ้สมรักนายอยู่มั้ยกันแหนเก้งข้างขมข้างขมลบบ้องเก้งไหลตองข้างขมเชิญนูมั้ยลบอะไรอ่ะจองเด้บ่อโอ้มันเจอบล็อกไว้อ่ะบ่แน่โจกันแหนอ๋อไม่ตะแจ๋นะครับเนี่ยมาหายชื่อประมาณนี้អត់សឹងមានពពកឯងបើមកខែផ្សារពពកច្រើនយូរនឹងខែផ្សារត្រូវម៉ោង10មានថ្ងៃទេលើម៉ោង6កន្លះម៉ោង6កន្លះហើយបងប្អូនខ្ញុំដាក់ឲ្យមើលយូរតិចខាងលើសិលរបងរបងគាត់មកធូរមើលអត់ឃើញពពកអ្នកនរអាគ្នាតាពិតមែនតើឃើញពពកស្អាតបងបងសិតតអ្នកមកដែរលេងទាំងអស់គ្នាហីរិលិចអូខេតិចទៀតជួបគ្នាយើងដើរទៅតង់វិញលើប្រហែលជាម៉ោង8យើងដើរទៅតង់វិញតិចទៀតប្រហែលជាម៉ោង8យើងដើរទៅតង់ជាវិញអ្នកនរដោយសារតែយើងត្រូវទៅជៀបតង់មកបោះនៅខាងលើហ្នឹងប៉ុន្តែបើបោះនៅលើហ្នឹងវាអត់មានទឹកយើងត្រូវការព្រោះប្រះទឹករបស់យើងដាក់ឡើងមកវាតិចដែរទឹកអញ្ចឹងហើយទៅវិញទៅកន្លែងតង់សិនភាសាមួយគ្នាសិនថាត្រូវយកតង់មកបោះនៅលើហ្នឹងឬក៏អត់ពួកបើសិនជាបោះនៅលើហ្នឹងតោះតែយើងមានកស៊ូដាក់ត្រង់តង់សាងចងវាចោលទៅញាក់ឡើងតង់សាងមិនមកមើលប្រែដែរអូខេស្អាតមែនតើតិចទៀតខ្ញុំចុះទៅវិញខ្ញុំថត vlog កន្លែងដែលយើងឡើងមកមើលថ្ងៃរះទាំងអស់គ្នាដោយសារតែពេលឡើងមកហ្នឹងថតអត់កើតអត់មានភ្លើងអស់អ្នកទាំងអស់គ្នាចុះហើយយើងថត vlog អត់កើតទេតតែពេលចុះទៅវិញមកយើងចាំខ្ញុំថតអាភ្លើងយើងឡើងមកមើលហ្នឹងហើយកន្លែងតង់ដែលខ្ញុំបោះវាឆ្ងាយប៉ុណ្ណាសម្មិញសម្មិញខ្ញុំដើរបានប្រហែល 24,000 ចំហៀន 6-10 គីឡូដីឡើងមកលើនោះហើយឥឡូវនឹងដើរបាន 5,000 ចំហៀនហើយអ្នកនរកັບសេរីរីអូខេតិចទៀតជួបគ្នាពេលខ្ញុំចុះទៅវិញបាយវិញក្រមុំពេអូខេឥឡូវយើងដើរមកពាក់កណ្ដាលផ្លូវមកយើងឈប់ថតរូបថតរូបឲ្យបងបងបន្តិចមើលផ្លូវយើងចុះទៅវិញផ្លូវយើងឡើងមកមើលថ្ងៃរះឥឡូវយើងចុះទៅវិញចាំងថ្ងៃគេទៅចោលអស់ហើយទៀតដល់កន្លែងខ្ញុំដើរឆ្លងព្រៃតែខ្ញុំថតឲ្យអ្នកនរខ្ញុំមើលតែឡើងមក7 10នាទីអូខេប៉ុណ្ណោះសិនចាំពេលដល់កន្លែងឆ្លងព្រៃនៅខាងមុខនោះខ្ញុំថតម្ដងទៀតអូខេដោយសារតែវាចុកដៃខ្ញុំអត់ចង់កាន់ហូលវាយូរចោលណាមួយក៏ស្អុយវាសោះទៀតបានប្រាក់និនជួបនឹងផ្នែកចិត្តណា
ระมมกรงคณีระมมกรงคณีต้องปรับนาคลายแต่มุยมันจังแต่สายมาร้อยมันจังแต่การต้องโอเคเนี่ยน้องคณีเลยยังบ้านมาดอตองไปยังมันยิ่งชอบเก่งไปเลยน้องเมารถตักเมาพอไอ้พี่จะลาดไปไปยึดดาวไปชิวกับพูนเชิงจะให้ยิ่งชอบเก่งของเธอเลยยังมาดอตองไปยังเดี๋ยวนี้ยิ่งมาเนี่ยเดี๋ยวมือมวยมาเจ๊น้องมาเจ๊มกคอลคอลจ้ะยืดดักตัดสนายยืดดักสนายกับใบยืดกอลปอนโชว์ไหลนะยืดบนต้นยืดทอดโอเคเอาคันนี้ยืดยืดจุ่มแล้วเราแวะยืดมือทั้งไงเลยจ้ะยืดล่างแต่เลยพนมเดี๋ยวเลยยืดมือทั้งไงเลยเอ็มนี่มาเลยเอานี่มาเมื่อจุบหนึ่งต้องคุยน้ำมือเจนน่าจ้ะน่ะกูไปแบบเดิมมันตอนปูน่ะนายตีนี่เฮ้ยมันสตังบาร์ยังจุ่มดิเอ็มเอ็มเด็ดเฮ้ยมันจะเรียบด่ามีสตังดังใช้ตรงกลางที่เราดูมั้ยนี่มาเสียตรงน้อยนี่ก็สมปองอ่ะมาจะติดยืนหลังเลยจ้องนู้มือไทยเลยนี่อ่ะนี่นี่ทางไงจัดเลยจะยืนหลังแต่เหลือคุณหนุ่มฮะตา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 เจอเจอแอร์ตอบแล้วก็เจอแกนู้นเด้อจ้าบุญดับบัตรหน้าให้โหมือเด้อน้าอันนี้ได้จอมหรอกเรียกมาเราเปลือยเราอยู่นี่จุดได้ยังปุ๊บจับปุ๊บเอ็มเอ็มกี่ดันกุ้ยไอ้จะดันตีเสียไอ้นะตุ้ยกุ้ยดอดเอาให้ไหมเนี่ยไหนเว้ยที่ไหนจ้ะจุดก้นตีตรงมั้งนี่นะผมมองเหมือนแกมาบุญไหมไหนแอบไหมเด้ออันนั้นก็ได้แต่ปีนั่นแหละบ้านได้ปีแล้ววะเฮ้ยบ้องก็ได้มาปีเท่าไหร่ตาหนวดกระด้างกระด้างกระด้างเชื่อมาเลื่อนล่างเลยพนุ่งแพ้ไปแพ้ไปแอบไหมเอาเปียกไปเดี๋ยวก่อนเลยดิ่มได้ตุนตันแอบดิเห็นด่างกุยเพ่งจ้ะเห็นด่างตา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 บ้างดิ่มดิ่มมาคอลครูมาไปช่วยแกละคอลไอ้เบิร์ดด่างคนนี้เราคอลทองหางเนี่ยอะไรจ๊อบอะไรกับปะโน่บ้องกับปะข้างเนาะกับปะข้างขบู้เอาแต่ข้างข้างขบู้นั่งกับจังเวียนเตาเวียนเตาเวียนตองนะแล้วปุ๊บใส่ด่าด้วยย้อมมันเท่าอิงจ้าอิงกุยด้วยด่ากระด้างไปมั้งเจ๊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 ตะลุด่าเนี่ยด่าอะไรเนี่ยมาอิงมาด่ากระด้างไปแอบไปด่าไปอันนี้ทุ่มยิงเวียนยิงต้องด่าด่านั่งไรอยู่ตังช่วยยะเอาตังแกมาไอ้เด้อแต่เนื้อทลายไอ้ยุ้ยนี่เลยไก่ยะอันนั้นก็ไอ้ยุ้ยไอ้ยุ้ยควายนะอันนู้ทมเชียงไว้เชียงรำด่าในสุรหัวกันทอดปุ่นกุยแบนเหรออ่ะเดี๋ยวปัดตะแนบไปล้างจวนเหมือนเอ๊ะตกด่าในเอาจวนโอ้แบนอันนั้นต้องกุยไหมไอ้กุยปลาจุ้งเหรออันนั้นปลาไหลกุยไหมไหลกุยยังกุยจังกุยจังกุยจังกุยแล้วเยอะด่าได้ยังเดียบนะเนื้อเยอะตังเคี้ยวมือเดียวนะบอกตังเคี้ยวมือจังกุยได้หนูបាទតាជីវ៉ាអីលឿនហើយដាក់ឡងទីជីវ៉ាអីលឿនហើយអេមអេមទៅហើយធនពុះមុនថ្ងៃលិចអរេដល់មានសាច់ក្រែមអីដាក់ទៀតដាក់អត់ស្តុកដាក់ទៀតដាក់ស្រែអញ្ចឹងដាក់យកបងសុខទេដាក់ធីបាក់ជាងហ្នឹងខ្ញុំហើយដាក់ស្រែអញ្ចឹងដាក់ដូចមិញមកតែបាយត្រូវផ្លាក់ទាំងអស់ផ្លាក់បាយទៅកាន់នោះจะเสียเลี้ยงเดียดโอ้ยหัวกบเอ้ยหมกกบเอ้ยไหมจัดติดมั้ยจัดติดกบจัดนะช่วยไปมาด่าข้อมข้องอะไรก่อนข้างนอกด่ามักมักกบเอ้ยมาข้างกบเอ้ยบ้านกบเอ้ยข้างสุดเต็มเดียดนั่งด่าตึ๊บพลักไปพลักตึ๊บข้างนอกนั่งมือม้ากับสตรีดีดี
นั่งมันต้องได้ให้ชีวะตุ้ยตุ้ยเตี้ยด้วยเช็คได้เนี่ยเลยใบให้บันโดเกียร์บุ้ยนุ่งแป๊บพี่นะได้ควงแป๊บพี่ใบพักให้ได้ไหมบอลเดียวปีดอปบอลเดียวมาโอ้โหตัวยังตัวเล็กได้โอเคนะอ๋อคันนี้เลยเราแวะเลี้ยงคลายโอ้ทะเลทุกสับดักเลือดทะเลเลยหดเลยแวะคันนี้หดคลายเราแวะหดคลายไงโอ้ยหมดเคยของนั่งหดได้หดตอนเลยพนมมือมีนชาเลยบอกแม่กระด้ามาเอาได้แค่เถอะบอยอยากทะเลบอลลังตินไปจ้ะทะเลไอ้สายหอมไม้ปีมันนึกโอ้ไปรถคลายยังอัดอัดใบกลางเลยไอ้โอ้ยหอมรวยได้จังกระด้าทอมไปนี่เลยเราจะท่าไปจับล็อกยืนทำนั่งไอ้บายให้บริษัทที่ช่วยยัดก็เพลย์จะ subscribe ช่วยกระดังให้บาง notification นำไปตัวบ้านเลยบล็อกทำไมฮะสู้ครัวเหมือนเนี่ยกัดประกมาใบเสียเสียโอเคให้ก็เพลย์โจ้ตัว follow instagram บ้านยังไม่ได้มือได้ link in description bye bye thank you for watching